안녕하세요. 고구리입니다. 오늘은 팅커캐드로 모닥불을 만들어 볼 건데요. 우선 장작을 한번 만들어 보겠습니다. 이렇게 장작을 미리 만들어서 배치해 봤는데요. 만드는 과정은 생각보다 어렵지 않아요. 어떻게 만들었는지 잠깐 한번 살펴볼게요. 장작은 7개로 만들었고요. 장작 하나를 분해해 보면 쪼개진 원통형의 보로노이 모양으로 갈라짐을 표현했어요. 보로노이 모양은 쉐이프 생성기의 추천 메뉴에 있습니다. 옵션을 조정해서 다양한 모양으로 만들 수 있는데요. 이제 한번 출력해 볼까요? 첫 출력은 실패를 했네요. 아무래도 출력물 바닥이 너무 불안정해서 실패한 것 같아요. 이번에는 쌓여진 장작 형태로 출력해 보기로 했습니다. 이번에는 좀 제대로 나온 것 같네요. 잘 나온 것 같은데요. 타공베드라서 출력물 떼기가 쉽지는 않아요. 모닥불 주위 바위들도 처음에는 3D 프린팅으로 만들려고 했는데 10개나 되는 바위를 일일이 모델링하기가 귀찮아서 지점토를 썼습니다. 하루 정도 말렸더니 정말 돌처럼 단단해졌더라고요. 이제 장작을 색칠해 줄 건데요. 검은색 라카로 밑색을 깔아 주었습니다. 초록색 필라멘트가 안 보이게 구석구석 꼼꼼히 스프레이 했습니다. 이제 디테일한 채색이 들어갈 건데요. 까만색으로 칠만 했는데 벌써 순 느낌이 들죠? 밝은 갈색 아크릴 물감으로 나무 부분을 칠해줄 거예요. 거친 느낌을 주기 위해 스펀지를 사용했습니다. 스펀지로 대충 쓱쓱 발라주시면 돼요. 초반에 물감이 잘 안 발려줘도 상관없어요. 여러 차례 바르고 말리기를 반복하면서 색을 찾아가시면 됩니다. 그런데 발색이 너무 안 돼서 제가 흰색 물감을 살짝 바르고 다시 색을 입혔어요. 불에 많이 탄 부분은 회색 물감으로 젤을 표현해 주었습니다. 짜잔, 이렇게 모닥불 장작을 완성했어요. 자, 그리고 이제 지점토 바위도 채색해 줘야 되겠죠? 약간 녹색이 섞인 회색으로 바탕을 칠해 주었습니다. 한 손으로 색칠하고 다른 손으로 촬영 중이라서 붓질이 좀 편하지가 않았어요. 바위 밑색 작업이 끝나고 스프레이 작업을 해줄 건데요. 금속 광물이 박힌 바위 느낌을 주기 위해서 은색 스프레이를 사용했습니다. 작은 은색 알갱이가 살짝 박혀있는 느낌을 주기 위해서 이 공중에서 스프레이를 희미하게 뿌린 다음에 라카 알갱이가 살짝 내려앉게 기다려주시면 돼요. 너무 욕심내지 말고 살짝 칠하고 위치 바꿔서 다시 또 살짝 칠하기를 반복했어요. 이렇게 광물이 박힌 바위 느낌을 표현해 보았습니다. 아무래도 불멍을 때리려면 조명이 필수겠죠? 아두이노 기초 실력으로 이글거리는 느낌의 조명을 만들어 보기로 했어요. 아두이노를 처음 접해 보시는 분들도 1시간 정도면 이 정도는 만들 수 있을 거예요. 아두이노 보드와 케이블을 깔끔하게 정리하기 위해서 박스를 설계했습니다. 사이즈를 측정해서 일러스트레이터로 박스 전개도를 설계하였고 또 레이저 커팅기로 MDF 합판을 전개도대로 잘라 주었습니다. 이제 잘 맞는지 조립해 봐야 되겠죠? 우선 상판에 뚫어 놓은 전구들이 잘 들어가는지 살펴보겠습니다. 버니어 캘리퍼스로 측정한 거라서 찰떡처럼 들어가네요.
조명 뒷부분은 글루건으로 붙여주었습니다. 박스 옆면 모퉁이에는 세로선을 넣어서 유연하게 휘도록 만들었어요. 이제 나머지 부분들도 잘 정리해서 넣어줘야 되겠죠? 다행히 한 번에 조립이 잘 끝났고 이제 윗부분을 꾸며보기로 했습니다. 박스 상판은 눈 쌓인 벌판 분위기로 색칠을 해주었고 이제 장식물들을 글루건으로 접착해주기로 했어요. 모닥불 옆을 어떻게 꾸밀까 하다가 결국 고양이를 소환했습니다. 딱 붙여서 이렇게 기울여도 안 떨어져요. 자, 이렇게 완성입니다. 불멍 때리기 딱 좋은 아이템이죠? 네, 시청해주셔서 감사하고요. 그리고 다음번에는 더 재미있는 메이커 활동으로 찾아뵙겠습니다. 감사합니다.